안녕하세요. 제이뷰의 제이제입니다. 오늘은 굉장히 예쁘고 깔끔한 키보드죠. 볼텍스 레이스 3 RGB 제품을 가지고 왔습니다. 먼저 이 제품은 윈도우, 맥, 리눅스 모드를 지원하는 키보드로 노트북이나 맥을 사용하시는 분들께 아주 인기가 좋은 제품이거든요. 이 제품이 궁금하셨던 분들께서는 영상을 끝까지 봐주시기 바랍니다. 이 키보드는 정말 감사하게도 우리 구독자분께서 리뷰 요청과 함께 새 제품을 저에게 보내주셨습니다. 그래서 감사하면서도 죄송스럽게 새 제품 언박싱을 제가 직접 하게 되었습니다. 박스 디자인이 굉장히 심플한데요. 뒷면에는 긁힘 자국들이 상당히 많네요. 제가 그런 건 아닙니다. 자, 이제 박스를 열어보면 제일 먼저 여분의 키캡과 포인트 키캡들이 보입니다. 타건 영상을 미리 보신 분들은 아시겠지만 이걸 끼우면 키보드의 느낌이 완전히 달라집니다. 그리고 언제적 마이크로 OP 고무 재질로 된 케이블과 또 굉장히 친절하게 설명서는 따로 없는 것 같아요. 마지막으로 맞다. 요거는 주인이 따로 있는 새 제품이니까 최대한 조심스럽게 다루기 위해서 장갑을 끼도록 하겠습니다. 짜잔! 이거 아닌가? 이것도 아닌데. 짜잔! 됐습니다. 이제 키보드를 꺼내 볼게요. 비싼 키보드 조심조심. 이거죠. 아무튼 볼텍스 기어는 대만 회사로 키보드를 꽤 잘 만드는 회사예요. 그리고 특이하게 커스텀 친화적 배열이 많습니다. 90%도 있고 60%도 있고 오늘 리뷰할 75% 배열인 레이스 3도 그러하죠. 이 제품의 가격은 165,000원으로 What did you say? 체리 갈축을 제외한 은축과 저적, 저흑은 만원이 더 비싼 175,000원으로 상당히 가격대가 높은 편이에요. 뭐 그래도 포인트 키캡까지 챙겨주니까 그 가격이 포함되어 있다고 생각하는 게 국내에서 볼텍스를 검색하면 국내 유통사가 있는 것 같긴 한데 키보드를 수입하는 것 같진 않고 아이오매니아에서 구입을 하실 수가 있습니다. 무튼 첫인상을 딱 보면 뭔가 일반적이지 않고 키캡 밑에 알 수 없는 기능들도 막 적혀있고 마치 전문가용 키보드처럼 보이기도 하는 느낌을 주고 있어요. 는 가격이 전문가. 볼텍스 레이스 3의 레이아웃은 75% 배열의 컴팩트한 키보드로 83개의 키로 구성이 되어 있고요. 마치 테트리스 하듯 차곡차곡 각을 맞춰 나온 형태인데요. 자주 사용하는 키는 밖으로 빼고 그 외의 나머지 기능들은 FN과의 조합으로 팔을 많이 움직이지 않고도 사용할 수 있다는 점에서 물론 약간의 적응은 필요하지만 저 개인적으로는 선호하는 배열입니다. 전체적인 디자인은 베젤을 완전히 없애서 깔끔하게 키만 보이도록 설계가 되었는데요. 이건 볼텍스 레이스 뿐만이 아니라 볼텍스 바이브, 볼텍스 코어 등등에서도 볼 수 있듯이 볼텍스 기어 대부분의 제품이 가진 특징이라고 할 수 있겠습니다. 거기에 하우징 재질이 CNC 가공 알루미늄으로 되어 있어서 좀 더 고급스럽게 느껴지고요. 그렇지만 매니아분들이 생각하시는 그 묵직한 키감이 느껴지는 통알루미늄 키보드와는 다른 그저 디자인적인 요소라고만 생각하시면 될 것 같아요. 하판에는 염소똥 범퍼니 4개 부착이 되어 있는데 키보드가 이렇게 작아도 어느 정도 무게가 있어서 잘 밀리지는 않았습니다. 독특한 건 키보드 다리가 없어요. 는 아니고 직접 달아주셔야 합니다. 요렇게요. 그리고 동봉된 고무 범퍼도 여기에 부착을 해주시면 됩니다. 근데 보기에는 상당히 고급스럽지만 높이 조절을 즉각적으로 할 수 없다는 게 단점이라면 단점이고 아무래도 다리를 세우거나 범퍼는 사용하면 공간이 뜬 만큼 통울림이 더 심해질 수 있으니까 이 점은 참고해 주시기 바랍니다. 이 키보드의 최대 단점이 뭐냐고 물으신다면 마이크로 오핀이라고 답할 수 잊으시오. 스테빌은 체리식 스테빌을 사용하였고 아주 미량의 윤활제가 묻어있는 듯 하지만 대체로 볼텍스 기어 제품들은 철심 소리가 매우 잘 잡혀 나오는 수준은 아닙니다. 근데 요거는 생각보다는 괜찮은 것 같아요. 스페이스바는 또 괜찮아서 치는 맛이 있거든요. 볼텍스에서는 키캡도 직접 제작을 하는데요. 색상은 투톤으로 되어 있는데 전체적으로 그레이 계열입니다. 그래서 바깥쪽 모디 부분은 그레이, 문자열 쪽 알파 부분은 라이트 그레이 정도로 생각하시면 될 것 같아요. 재질은 PBT 염료수가 중앙 각인을 하고 있는데 개인적으로 중앙 각인을 좋아해서 더 예뻐 보입니다.
그리고 영문각이만 판매를 하고 있고 높이는 DSA 프로파일이에요. DSA 키캡의 특징이라면 키캡 높이가 낮고 그리고 전부 일정하게 생겼어요. 그래서 나름대로의 높이 적응이 필요할 수도 있습니다. 또 가운데 손이 닿는 부분의 면적이 일반적인 키캡보다 좀 좁아요. 그래서 이것도 적응이 필요할 수는 있습니다만 그래도 키캡 중앙부가 오목하게 되어 있기 때문에 손끝이 빨려 들어가는 그런 느낌이 있어서 키를 찾는데 어려움은 없었습니다. 가장 큰 장점은 정방향, 역방향 간섭에 구애를 받지 않는다는 점이 되겠네요. 특이 배열상 키캡 놀이에 제약이 있긴 한데 요거는 보니까 ESC와 델 키가 상당히 크죠. 하단의 컨트롤가 Alt 키보다도 더 깁니다. 그런데 이상하다기보다는 오히려 자주 사용하는 키에 대한 배려로 보여져요. 키가 넓어서 오타가 잘 안 나거든요. 근데 이럴 거면 컨트롤도 크게 하지 왜. 어차피 기본 키캡 퀄리티가 좋고 제공되는 포인트 키캡도 있으니까 이렇게 꾸며주면 요거 그대로 완전체가 됩니다. 포인트 키캡은 총 18개를 지원하는데요. 12개의 포인트 키캡과 나머지는 맥 사용자를 위한 호환 키캡이 추가로 제공이 됩니다. 그리고 제가 이 제품이 RGB 기능이 있다는 걸 모르고 타건 영상에서는 LED 효과를 보여드리지 못했어요. 그치만 이 제품 RGB를 지원합니다. 근데 사용하는 게 굉장히 복잡해요. 막 하다가 진짜 화날 정도로 어렵더라고요. 뭘 이렇게 복잡하게 만들어 놨는지 최대한 간단하게 한번 보도록 할게요. 기본적으로 키보드 상단의 PN키를 기준으로 우선 PN과 ESC는 색상에 대한 팔레트를 표시하고요. PN 1번은 빨간색이 고정값, PN 2번은 초록색이 고정값, PN 3번은 파란색이 고정값입니다. 그리고 PN 4번으로는 단일 LED 이펙트를 PN 5번으로는 전체 LED 이펙트를 변경할 수가 있습니다. 여기서 독특한 건 LED 색상을 섞어서 원하는 대로 표현을 할 수가 있습니다. 예를 들어 PN 1번부터 3번까지 빨, 초, 파로 되어 있는데 내가 보라색으로 하고 싶다면 초록색인 PN 2번을 눌러주시면 LED가 보라색으로 바뀝니다. 마찬가지로 빨간색으로 하고 싶다면 초록색과 파란색인 PN 2번, 3번을 눌러서 해제를 해주시면 되겠죠. 매우 세밀하면서도 저처럼 복잡한 걸 싫어하는 사람에게는 솔직히 이렇게까지 필요한가 싶기도 하고 굉장히 머리가 아팠어요. 무튼 아주 심플하게 PN과 ESC를 눌러서 팔레트를 열어준 후에 원하는 색상의 키를 눌러주시면 해당 컬러로 세팅도 가능합니다. 이게 제일 간단하죠. 그리고 키보드를 보실까요? 기본적으로 F1 하단에 멀티미디어 기능을 표시하고요. 프린트 스크린, 스크롤락, 퍼즈, 인설트 키도 FN과의 조합으로 사용이 가능합니다. 가장 독특한 여기 콜드볼라고 되어 있는데요. 이 키보드는 기본 레이어를 포함한 4개의 레이어를 지원을 합니다. FN과 Shift를 사용해서 레이어를 변경할 수 있고요. 레이어 변경 시에는 스페이스바의 LED로 확인이 가능합니다. 자판의 종류 중에 쿼티가 있고 콜맥, 그리고 드보락이 있다고 해요. 사실상 거의 대부분 쿼티로 사용을 하기 때문에 이런 거를 사용할 일이 거의 없을 것 같은데 그래도 참고만 하시면 되겠습니다. 마지막으로 매크로 기능이 있는데요. 크고 작은 이런 기능들이 많아서 제품도 비싼가 봐요. 사용 방법은 설명서 참조해주시고 특정 레이어에 원하는 매크로를 저장해두고 사용을 하신다면 훨씬 더 활용도가 높겠죠? 자, 이제 드디어 키보드 타건음을 들려드릴게요. 타건 느낌은 처음에 사용했을 때 느낌은 오, 괜찮네.
괜찮네. 괜찮네. 아이고, 아 이게 지금 뭐 하는 거야? 그러니까 사용하면 할수록 키감이 좋더라고요. 여러분께서 소리가 좋다고 말씀하시는 것만큼 키감도 좋았습니다. 그렇지만 역시 은축이라 발생하는 오타 더하기 배열에 의한 오타로 텐키리스를 사용할 때보다는 오타율이 높았습니다만 이것도 금방 적응이 되더라고요. 근데 적응이 되어서 크게 불편하지 않다는 거지 확실히 오타가 많이 나긴 했어요. 자, 오늘은 볼텍스 기어의 볼텍스 레이스 3 RGB 제품에 대해서 리뷰해 보았습니다. 이 제품에 대한 이용자들의 호평이나 가격만큼 저에게는 기대가 큰 제품이었는데요. 물론 가격만 생각했을 때에는 좀 비싼데? 라고 느껴지기도 하지만 디자인과 키감, 기능적인 면에서 팔방미인의 면모를 보여주는 제품인지라 특히 맥이나 노트북 사용하시는 분들께는 이거 한 대 있으면 오랫동안 아주 잘 사용할 수 있는 제품이 되지 않을까 하는 생각이 듭니다. 다만 역시 아쉬운 점은 마이크로 5핀을 사용한다는 것과 제대로 된 한글 설명서 하나 없다는 게 정말이지 성의가 없어요. 자, 오늘도 영상 끝까지 봐주셔서 감사드리고요. 마지막으로 제품 리뷰할 수 있게 도와주신 구독자 님께 다시 한번 감사의 인사를 전합니다. 제가 따로 드릴 건 없고 여기 오다 주었다. 그럼 다음 영상에서 또 만나요. 안녕.